성공 아니에요? 네. 니키는 희승이 형 이겼어요. 네 이겼어요. 3대 0으로 이겼어요. 와. 아니 근데 뭐 희승이 형이 이길 때도 있고 니키가 이길 때도 맞죠, 있고 맞아요. 보통 희승이 형이 이겨요. 맞아요. 맨날 진짜 잘해가지고. 맨날 약간 진짜요? 진짜요? 때였는데 되게 좋았어요. 부산 좋지. 네. 오 워터파크 가기. 와 워터파크. 네. 워터파크. 그거랑 그리고 또 여름. 맞아. 그거 진짜 제가 후보 6개까지 진짜 찍으면서 지금 뭐? 야 그 갑자기 밖에 뭐가 있어가지고. 아 잠깐 저리 가라고.